10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยม ศรัทธาสาธุชน พุทธบริษัท ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นตางวิทยุวัดฝายหิน ตางเพจธรรมะภาคเหนือ ตี้ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน ได้มาปบมาปะกับญาติโยมศรัทธานาบุญตั้งแต่เวลานี้เป๋นต้นไป ขอบพระคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ฮับฟังตางสถานีวิทยุก็ดี ขอบคุณทุกเพจตี้ได้ลิงก์สัญญาณหื้อกับญาติโยมตังหลาย ได้ฮับฟังกั๋นอยู่ ได้ฮับชมกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะ สาระข้อคิดเรื่องราวต่างๆ ตี้มีสาระมีประโยชนะ มาปบมาปะกับทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอสุมาอภัย ขอประทานอภัยกับทุกท่าน บางเตื้อก็ติดศาสนกิจ บางเตื้อก็สุขภาพร่างก๋ายอาจจะบ่ค่อยเอื้ออำนวย ก็ต้องห่างหายกั๋นไป แต่ก็หายเฉพาะตั๋วเน่อ เสียงมีอยู่ วันนี้ใผเข้ามาแล้วก็เจริญปอน ต้อนฮับทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟัง โดยเฉพาะตางไลฟ์สด ตางทีวีวัดฝายหินก็ดี ตางเพจธรรมะภาคเหนือก็ดี เข้ามาแล้วก็กดแชร์ กดไลก์ สู่เปื้อนๆ ในกลุ่มของท่านตวย ก็เมื่อวันก่อนตุ๊ลุงได้นำเอาเรื่องราวของฮีตกองของบ่าเก่า ตี้หลวงป้อต้านพระครูอดุลศิลกิจ วัดธาตุคำปราชญ์ล้านนา เปิ้นได้เขียน ได้รวบรวมเรียบเรียง โดยเฉพาะเกี่ยวกับด้านพิธีกรรมต่างๆ ของตางล้านนาเฮา ตุ๊ลุงก็ได้นำมาอู้มาจ๋า แต่ว่ายังบ่ตันจบ เวลามันหมดลงเสียก่อน ก็วันนี้จะได้นำมาอู้มาจ๋า มาเล่าสู่ต่อหื้อกับญาติโยมตังหลาย ได้ฮับทราบฮับฮู้กั๋น ก็อย่างตี้ตุ๊ลุงได้บอกไปเน่อ ฟังแล้วก็เก็บเอาข้อคิดสาระต่างๆ เผื่อว่าลูกหลานต้านเต้า เยาวชนคนดี ผู้ตี้มีความสนใจ๋ ได้สอบถาม เฮาก็จะได้อธิบายหื้อลูกหื้อหลานได้ฮู้ โดยเฉพาะเครื่องพรีกรรม หรือเครื่องพิธีกรรมต่างๆ ของตางล้านนาเฮา ซึ่งเป๋นสิ่งละเอียดอ่อนแฝงด้วยข้อคิดธรรมะ ตี้บรรพชนเฮาเปิ้นได้สอดแทรกธรรมะต่างๆ ข้อคิดต่างๆ ไว้ในรูปแบบเหล่านี้ ซึ่งทุกสิ่งทุกอย่างนั้นจะมีข้อคิดเปรียบเทียบแฝงไปด้วยธรรมะ อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟัง เวลาเฮาไปงานศพงานซาก เฮาก็จะหันสิ่งต่างๆ อันเป๋นประเพณีวัฒนธรรม แล้วก็แฝงด้วยธรรมะ อย่างยกตั๋วอย่าง อย่างเวลาเฮาไปงานศพ เฮาจะหันโกมไฟตี้เปิ้นต๋ามไว้ก็ดี จะหันผ้าไตร หันบาตรก็ดี หรือเวลาเปิ้นอู้หอเฮือนดีอยู่ดีมีสุข เวลาเปิ้นเอาศพซากลงนอนผาสาท ป้ออาจ๋ารย์เปิ้นจะเอาหม้อต่อม บ้านเฮาฮ้องหม้อต่อม หม้อดินจ่งลงพ่อง คว่ำหม้อพ่องหมู่นี้ สิ่งเหล่านี้ล้วนแล้วแต่มีคติธรรมแฝงทั้งนั้นเน่อ เพราะนั้นก็ฟัง เวลาเฮาไปเฮาก็จะได้ฮู้ได้หัน ก็เจริญปอนต้อนรับเน่อ คุณโยมชิดชบา ก่ำลังเข้ามาชมตางเฟซบุ๊กไลฟ์ โยมปี้วิลองลักษณ์ เจิดฟ้อน หมี่ล้านนา ป้อหนานอินโสม เตปิน หรือว่าป้อหนานอินโสม เจ็ดสี เข้ามาชม โยมสุปราณี รูมา คุณโยมสุมาลี พูดงาม โยมสลินทิพย์ บุญเลิศ คุณโยมปัทมา แจมโร เน่อ ทุกท่านตี้ก่ำลังเข้ามาชมตางทีวีวัดฝายหิน ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำก็ดี ขอน้อมต้อนฮับยินดีต้อนรับทุกท่านเข้าสู่รายการโดยทั่วกั๋นเน่อ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่าน เดินต๋าเดินตางไปตี้ไหนตางใด แม่นกระทำกิจอันใดก็ขอหื้อมีความสำริดสำเร็จผล สมดังมนุษย์ในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเน่อ ก็อะหยังป้อหนานบ่ได้สืบอายุหื้อเตี้ยงเต๊าตีคา อยู่ตวยกั๋นไปเมินๆ เนาะ 120 ขวบเข้า 199 เป๋นเก๋ณฑ์เน่อ ป้อหนานอินโสม เตปิน แล้วก็หลายๆ ท่านก่ำลังเข้ามา ขอน้อมต้อนฮับทุกท่านเน่อ โยมปัทมา แจ่มโร บอกว่ากราบนมัสการเจ้าตุ๊ป้อ สาธุ โยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ โยมจุปณี รูมา ก็กราบไหว้สาเจ้า เจริญปอนทุกท่านเน่อ ขอความเป๋นมงคลจุ่งบังเกิดมีกับทุกท่านตี้ก่ำลังเข้ามา ใผมีอะหยังก็คอมเมนต์ลงไปเน่อ เดี๋ยวจบรายการตุ๊ลุงก็จะได้มาอ่านมาผ่อ ทุกท่านติดต๋ามฮับชมกั๋น ก็ขอกราบขอบพระคุณแถมครั้งนึ่งกับต้านเจ้า จ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้าน ผอ. ทีวี วัดฝายหิน ตี้ได้เมตต๋าควบคุมดูแลทั้งภาพและเสียงตวย ตลอดจ๋นตางสถานี แล้วก็ตางคลื่น 96 ต้านเจ้าจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลก๋านกระจายเสียงเทคนิคต่างๆ ตวย และโดยเฉพาะตาง 96 เนาะ ต้องขอสุมาอภัย ช่วงนี้ดินฟ้าอากาศแปรปรวน บางเตื้อก็เน็ตหลุด บางเตื้อของตุ๊ลุงดี แต่เนาะ ส่วนมากของตุ๊ลุงบ่ค่อยมีปัญหา จ่ายตลอด แต่ของบน ของห้องส่งใหญ่ บนพื้นที่สูง บางเตื้อก็ไฟฟ้าดับพ่อง อินเทอร์เน็ตขาดหายพ่อง ก็เลยขาดๆ หายๆ ไป ก็นำเรียนแจ้งหื้อญาติโยมตี้ฟังตางสถานีวิทยุตวย ก็วันนี้มาฟังกั๋นต่อในเรื่องราวของเครื่องพิธีกรรมสืบโหราจะต๋า ตี้ตุ๊ลุงได้อู้จ๋าไปเมื่อวันก่อน บ่ตันจบ ก่ำลังมาเถิงตี้ไม้ขัว ไม้ก๊ำ อย่างต่างๆ เหล่านี้ ซึ่งแฝงด้วยคติธรรมแตนตั๋วคน แตนตั๋วเฮา เวลาเปิ้นจะสืบจะต๋งจะต๋า ในต๋อนตี้แล้วได้มาอู้มาจ๋าเถิงตี้ไม้ขัว ไม้ขัวหรือสะพาน กำไทยกำภาคกลางเปิ้นฮ้องสะพาน กำเมืองเฮาเปิ้นฮ้องขัว ข้ามขัวบ่ป๊น จะไปฟั่งโฮมก้นยอกๆ เนี่ย ขัวในตี้นี้ตี้เปิ้นเอาไม้นะ ญาติโยมสังเกตผ่อนะ เวลาไปงานนะ ตี้ตุ๊ลุงได้บอก เวลาไปหั้นไปนี่ จะไปนั่งก็ขายเห็ดลม จะไปนั่งขายดอกคำฝอย ถ้าฝอยดี ขายเห็ดลมดี อย่างป้อหนานอินโสมนี่ยังแควนก็ได้สตางค์ อันนี้แซวเล่นบ่ได้ ป้อหนานเปิ้นก็จะเอาเรื่องราวมาอู้นะ สังเกตสังกาผ่อ แม้กระทั่งอย่างตี้ได้บอกไป เวลาเริ่มพิธี อันเนี้ยขอเน้นขอฝากญาติโยมทุกท่าน จริงอยู่อาจจะเป๋นสิทธิเสรีภาพส่วนบุคคล ใค่ไหว้บ่ ใค่ไหว้ก็ได้ บ่ไหว้ก็ได้อี้นะ แต่ว่าเวลาเฮาไปอยู่ในตี้ส่วนรวม ตี้เปิ้นประกอบพิธีอย่างต่างๆ ก็เป๋นก๋านหื้อเกียรติในสถานตี้นั้นๆ นับตั้งแต่ก่อนรายก๋าน ก่อนเปิ้นทำพิธี เฮาก็อู้กั๋นเต๋มตี้ เสวนากั๋นเต๋มตี้ละ แต่พอเข้าสู่พิธีก็หื้อพยายาม มัคคนายก ป้ออาจ๋ารย์ ปิฏฐาจ๋ารย์ เปิ้นจะบอกต๋อนนี้ไป ขอนำเรียน ขอนำทุกท่านเข้าสู่พิธีก๋าน พิธีกรรมต่างๆ ต๋ามลำดับ เปิ้นก็จะบอก เจิญทุกท่านได้สงบก๋าย วาจ๋า ใจ๋ ลำโพงได้ยินจั๊ดที เข้าเหมือนกั๋นหมด แต่ก็ยังโจ๊ะแจ๊ะ โจ๊ะแจ๊ะ โจ๊ะแจ๊ะ เป๋นนกจอกเข้าฮัง ฟังฟ้า ฟังผีอย่างอะ ตังหน้าปู๊นยังเงียบหน่อย ตังหลัง อันนี้ใค่เน้น ใค่ฝาก ใค่ขอความเมตต๋ากับพุทธศาสนิกชนเฮาเน่อ นับตั้งแต่อย่างตี้ได้บอกไป เปิ้นจะเจิญผู้หลักผู้ใหญ่ หรือแขกอย่างต่างๆ ในหั้นมีประธานในพิธีเป๋นต้น จุดเตียนธูป จุดธูปเตียนปู๋จาพระรัตนตรัย เปิ้นจุดตางใด เปิ้นต๋ามตางใด สังเกตสังกาผ่อตวย วิธีก๋าน แม้กระทั่งจุดเตียน จุดธูป จุดหยังแล้ว เปิ้นมาประเคนหรือประเคนขัน เมืองเหนือเฮา ฮีตเมืองเหนือเฮาเปิ้นจะมีขันขอศีล ขันขอสมาทานศีล ขันตั้งอย่างหมู่เนี้ย เปิ้นเยียะจาใด เปิ้นเกนจาใด เปิ้นยกกี่มือ เ ปิ้นยูเอากา เนี่ย ผ่อตวย เฮาจะได้จดได้จ๋ำ เมื่อเถิงคราวเฮาจะบ่ได้เคอะบ่ได้เขิน อันนี้เปิ้นจุดธูปก็อู้กั๋นอยู่ เปิ้นตามเตียนก็เสวนาโจเจโจเจ บ่ค่อยฟัง กับไอ้โทรศัพท์มือถือยัง โอ้ อะหยังปะล้ำปะเหลือ เปิ้นเริ่มพิธีแล้วก็ย่ำย่างเตื้อ นั่งโค่ยอยู่หั้นนะ เป๋นไก่เขี่ยอยู่หั้นนะ ผ่อบ้านผ่อเมืองก็ยิ่ง โดยเฉพาะถ้าเป๋นข้าราชก๋าน ยิ่งเป๋นผู้มีเกียรติตี้นั่ง เปิ้นผ่อโล นั่นเป๋นก๋านบ่หื้อเกียรติต่อสถานตี้ บ่เคารพต่อสถานตี้ อันนี้ตุ๊ลุงขอฝากไว้ หยุดเหียกำ บ่ใจ้ธุรกิจละหมื่นล้านแสนล้าน ย้างเหียกำ ชาร์จแบตเตอรี่ เฮาจะไปชาร์จกับแบตเตอรี่มือถือ แบตเตอรี่มือถือหมดนี่เดือดร้อน แต่แบตเตอรี่ตั๋วเก่าหมดนี่ กำว่าแบตเตอรี่ตั๋วเก่าก็คือความฮู้ต่างๆ จิตใจ๋ ถ้าไปจดไปจ่ออยู่กับเฟซบุ๊ก อยู่กับไลน์อยู่น่ะ สังเกตเวลาตุ๊ลุงไปเตสน์อะ ลองเปิ้นว่าหั้นน่ะก็โขด ตุ๊ลุงมีหน้าตี้เตสน์ก็เตสน์ไปก่ะ อันเนี้ย สังเกตสังกาผ่อเปิ้น อันนี้ฝากไว้ตวย เฮาจะได้ฮู้ได้ทราบ วกเข้ามาหาเรื่องราวเครื่องพิธีกรรมสืบจะต๋าอย่างตะเกียะ เฮาสังเกตสังกา เฮาจะฮู้ วันก่อนตุ๊ลุงได้อู้เถิงเรื่องขั้นไดเจ็ดขั้นเก้าขั้น หรือก๋านนับญาติ ตี้เปิ้นว่าเจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดนเนี่ย เปิ้นนับจาใด เกิดละอ่อนลูกหลานถาม อุ๊ย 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 อุ๊ยเหย ได้ยินเปิ้นว่านะ อันเปิ้นนับจาใดน่ะ เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน เปิ้นนับจาใด โอ้ กูก็บ่ฮู้นะอี่เหย กูได้ยินป้ออุ๊ย กูก็ว่าจาเอี้ย อันเนี้ย ตอบแบบขอไปที แต่ถ้าฟังอย่างตุ๊ลุงบอกไปเนี่ย หรือคนเฒ่าคนแก่ นักปราชญ์ราชบัณฑิตเปิ้นบอก เฮาก็จะได้ฮู้ก๋านนับ อันนี้ก็ย้ำเพิ่มกำเน่อ ก๋านนับ อย่างเปิ้นนับเจ็ดเจ้นขกูล เจ็ดชั่วโคตร เปิ้นก็นับเฮาอยู่ตางก๋าง แล้วก็เอาขึ้นไปตางบน ตางบนสามจั๊น ตางลุ่มแหมสามจั๊น มันก็จะนับเฮา แล้วก็ขึ้นไปเถิงป้อแม่ป้ออุ๊ย นับลงตางลุ่มก็ลูกหลานเหลน ถ้าเก้าเจ้นก็นับต่อไปแหมลูกหลานเหลนโหลน ตางลุ่มสี่ ตางบนสี่ รวมเฮาก็เป๋นเก้า เนี่ย ปอเจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แต่ถ้าเฮาจะนับแต๊ๆ ละลืม เอ๊ะ ป้อของป้อของป้อใผฮะ บ่ฮู้ละ มันจะตึกตางหมู่เนี้ย ตึกอุ๊ยหม่อน ทีนี้ ขัวตี้ตุ๊ลุงได้อู้ไปคราวตี้แล้ว เยียะหยังเปิ้นเถิงแป๋งไม้ขัว ตี้เปิ้นเอาไม้ไผ่ หรือไม้จิ๋ง ไม้สัก ไม้หยังมาแป๋งงามๆ บ่ได้มัดติดกั๋น ตอกเหล็กติดกั๋น ตี้เปิ้นฮ้องขัว นั่นก็เป๋นข้อคิดธรรมะแฝงนะหั้นว่า เฮาอยู่ตวยกั๋น หื้อมีน้ำจิตน้ำใจ๋ต่อกั๋น ต่อญาติมิตร ต่อบริวาร เปื้อนบ้านใก้เฮือนเคียง ก็คือยินดีต่อแขกผู้ไปผู้มา ไปมาหาสู่กั๋นได้ทุกโอกาส เหมือนดั่งเฮาแป๋งขัว แป๋งน้ำจิตน้ำใจ๋ ไปมาหาสู่ มีอันใดก็ยื่นต้อนแบ่งปั๋นกั๋นไป บ่แล้งน้ำใจ๋ เปรียบเสมือนขัว หรือสะพานเชื่อมสัมพันธไมตรี ไปมาหากั๋น อย่างตี้ตุ๊ลุงเกยบอกเมื่อก่อนน่ะ เยียะกิ๋นอย่างได้กิ๋นสามสี่อย่าง วันนี้ต๋ำน้ำพริกผักนึ่ง ได้กิ๋นแผวลาบ ได้กิ๋นแผวแก๋งอ่อมปู้นน่ะ ก็เพราะอะหยัง ต๋ำเสร็จ นึ่งผักหยังเสร็จ เปิ้นก็จะดาเป๋นจานเป๋นจาน โอ้ อันนี้ไปหื้ออุ๊ยคำข้างบ้าน อันนี้ไปหื้อแม่แก้วตางมาตกบ้าน ตางปู๊นเปิ้นแก๋งอ่อม เปิ้นก็จะส่งมา เนี่ยคือเป๋นก๋านแสดงออกเถิงมิตรไมตรี แป๋งขัว เนี่ย ปริศนาธรรม คติธรรมตี้แฝงในไม้กำ ตรงกั๋นข้าม บ่ฮู้ บ่ไปหากั๋น บ้านวันตกวันออกมีก๋าน กูก็บ่ไป ก๋านบ้านเหนือก็บ่ไป บ้านใต้ก็บ่จ้วย เปิ้นฮ้องว่าบดขัวตั๋วเก่า บ่แป๋งขัว บ่แป๋งสะพานเชื่อมไปหากั๋น เพราะนั้นก๋านสืบจะต๋าเนี่ย ถ้าเฮามีสัมพันธไมตรีต่อบ้านใก้เฮือนเคียง เนี่ย เปิ้นว่าเผื่อปี้น้องจะมา เปิ้นจะบ้านเต๋มบ้านหั้นน่ะ เจ็บไข้ได้ป่วยก็เปิ้งปะอาศัยกั๋นเหล่านี้เป๋นต้น อันนี้คือคติธรรมตี้แฝงในเครื่องสืบจะต๋า ถ้าบ้านไหนมีสัมพันธไมตรีแป๋งขัว มีไมตรีจิต มีไมตรีใจ๋ เอื้อเฟื้อเผื่อแผ่บ้านใก้เฮือนเคียง อันเนี้ยจะต๋าจะบ่ขาด อันต่อมาตี้เฮาจะหัน ทุกซุ้มจะต๋าเปิ้นจะมีหม้อน้ำ น้ำหม้อ หม้อน้ำ แล้วก็มีกระโบยหรือน้ำโบย มีเสื่อ มีสาด มีหมอน หมากเมี่ยง หมู่เนี่ย ของเหล่านี้เปิ้นฮ้องว่าเป๋นของฮับแขก แขกบ้านแขกเมือง แขกบ้านแขกจอง ก็มีความหมายว่าถ้าเฮามีสิ่งเหล่านี้ไว้ ใผไปใผมาเฮาก็มีต้อนฮับ อย่างธรรมเนียมไทยเฮาเวลาเปิ้นมาอย่างน้อย น้ำเย็น เมื่อก่อนมันมีตู้เย็นหรอก เปิ้นจะมีน้ำหม้อ มีน้ำต้นหรือคนโท มีสาด มีหมอน เมื่อก่อนนี้ทุกบ้านจะต้องมีสะลีตี้นอนไว้ในตู้ แขกไปใผมาเปิ้นก็เอาออกมาปู มันมีแอร์ มีหยังอย่างบ่าเดี่ยวเตื้อ เมื่อก่อนนะ เปิ้นก็จะตระเตรียมไว้ต้อนฮับแขกไปใผมา ถ้าเฮามีจิตมีใจ๋ต้อนฮับขับสู้กั๋นเช่นนี้ เปิ้นฮ้องว่าจะต๋าบ่ขาด มีปฏิสันถารเป๋นอย่างดี ใผไปใผมาก็ต้อนฮับ บ่เลือกจั๊นวรรณะ มีน้ำจิตน้ำใจ๋ต่อคนอื่น เฮาหื้อมีน้ำจิตต่อเปิ้น เปิ้นก็มีน้ำใจ๋ต่อเฮา บ้านนั้นจะต๋าก็บ่ขาด ประเภทต่อมาตี้เฮาจะหัน ตี้เปิ้นใจ๊เป๋นอาหาร อย่างตี้เฮาหันก็มีต้นกล้า ตี้เปิ้นใจ๊สำหรับแป๋งพันธุ์ สำหรับเพาะปลูก บ่ว่าจะเป๋นหน่อกล้วย หน่ออ้อย ก้าบ่าป๊าว ก้าหมาก อันนี้ถือว่าฝึกหื้อเฮาเป๋นพุทธเกษตรไปตวย ถ้าเฮาหมั่นปลูกหมั่นฝัง บ่ขี้คร้าน ก็จะมีกิ๋นมีใจ๊ อุดมสมบูรณ์ บ่ขัดสน บ่อับจ๋น ถ้าใผบ่เซาะบ่แสวงหาพืชพันธุ์ต้นกล้าหยังมาปลูก จะต๋าเฮาก็จะอับเฉา จะต๋าก็จะขาด ทำหื้อยากจ๋น ก็อู้ง่ายๆ ก็คือขี้คร้านนั่นน่ะ ขี้คร้านปลูก ขี้คร้านฝัง อะหยังหน่อยก็ล่นเข้ากาด แม้แต่จะซื้อผักป้อม จะซื้อไอ้ผักไผ่หยังสักอย่าง ปลูกบ่ฝัง บางท่านก็มักจะอ้าง มีตี้ปลูกตุ๊ลุง บ่าเดี่ยวนี้มันตันสมัยหมด ก็เอาเซาะยางรถเก่ามา ซื้อดินมาใส่ เก็บปลูกเก็บฝังเหีย มันก็จะทำหื้อเฮาประหยัด แล้วก็เป๋นก๋านสร้างระบบนิเวศวิทยา ต้นกล้วย เวลาสืบจะต๋าเสร็จก็เอาไปปลูก ถ้ามีตี้นำบ้านเฮาก็ปลูกไว้ 3 ปี๋ถัดกั๋น ปี๋แรกตี้เฮาปลูก มันก็จะเริ่มออกเครือออกหน่วย ปี๋ตี้สองตี้สามปลูกไป มันก็จะต้องมีกิ๋นมีใจ๊ เปิ้นบอกว่า ถ้าต้องก๋านหื้อจะต๋าดี มีความสุขก็ต้องหมั่น ต้องขยัน สร้างต๋นสร้างฐานะ เปื้อหื้อมีกิ๋นมีใจ๊ จะต๋าก็จะได้เจริญ มีจะต๋าดี มีโจคดี จะต๋าบ่ขาด ถ้าคนไหนบ่มีอาหารก๋านกิ๋นบริบูรณ์ ก็จะเกิดเจ็บไข้ได้ป่วยหมู่นี้ อันเนี้ยคนโบราณเปิ้นถึงเอามาแฝงไว้ คติธรรมต่างๆ ในเครื่องจะต๋า หม้อเงิน หม้อทอง ตี้มีในเครื่องจะต๋า ก็เปรียบเสมือน หื้อหม้อทรัพย์ หม้อเงินหม้อคำเนี่ย คนไหนตี้มีทรัพย์แล้ว ฮู้จักใจ๊จ่ายทรัพย์หื้อเป๋นประโยชน์ ฮู้จักเก็บหอมรอมริบ เงินก็จะไหลนอง ทองก็จะไหลมา เป๋นหม้อทรัพย์ตี้อุดม ใจ๊จ่ายบ่หมด คนไหนบ่ฮู้จักเก็บ บ่ฮู้จักออม สุรุ่ยสุร่าย ใจ๊ได้นัก จ่ายนัก บ่เก็บหอมรอมริบไว้ ก็จะต๋าก็จะขาด จะต๋าบ่ดี สุดท้ายก็จะเกิดตุ๊กข์นะ อันต่อมาตี้เฮาหันก็คือบายศรี หรือกำเมืองเฮาฮ้องขันผูกมือ บายศรี อันนี้ก็จะเป๋นมิ่งเป๋นขวัญ เป๋นสิริสำหรับขวัญ คืออาก๋าน 32 ของคนเฮา เปิ้นว่ามีขวัญอยู่ประจ๋ำ บางเตื้อบางครั้ง ขวัญไปตี้อื่นสะดุ้งตกใจ๋ ก็จะทำหื้อเกิดเจ็บไข้ได้ป่วย ขวัญ เพราะเฮาขวัญหนีตี๋ฝ่อน่ะ หนีไปตี้อื่นเนี่ย บายศรี เปิ้นจึงทำหื้อเป๋นตี้สำหรับฮับขวัญ หื้อมาจมดอกไม้ เป๋นก๋านบำรุงจิตใจ๋ บำรุงก๋ายกับใจ๋เป๋นสิ่งตี้เกี่ยวข้องกั๋น จิตใจ๋ดี เบิกบานดี ก๋ายก็มีความสุข อย่างตี้ตุ๊ลุงได้บอกไปนะ วันไหนถ้าจิตใจ๋เฮาเบิกบานแจ่มใส กิ๋นข้าวกำหยังก็ลำ แต่ถ้าจิตใจ๋บ่ห่อเหี่ยว จิตใจ๋เฮาบ่เป๋นปกติเนี่ย โอ้ ฟิตซ่า ฟิตเซอร์ ฟิตหยังก็จ้าง มันตึงบ่ลำ จิตใจ๋หดหู่ กิ๋นข้าวก็บ่ลำ ร่างก๋ายก็จะอ่อนแอ ขวัญคือกำลังใจ๋ตี้สำคัญเนี่ย เปิ้นถึงมีเครื่องประกอบ นอกจากนั้นตี้เฮาจะหันไว้ ก็มีไม้กำน้อยก็ดี มีสิ่งของต่างๆ หลายสิ่งหลายอย่างตี้เปิ้นทำ บางเตื้อก็เต้าอายุ บางเตื้อก็ 108 เพิ่มเติมขึ้น อันนี้คือคติธรรมอย่างต่างๆ ตี้แฝงในเครื่องพิธีกรรมต่างๆ ของล้านนาเฮา บ่ใจ้ว่ามันมีประโยชน์เน่อ ลูกหลานตานเต้า อี่ป้ออี่แม่ ทุกสิ่งทุกอย่าง มีสาระเป๋นเครื่องสื่อแฝงโดยธรรมะข้อคิดทั้งนั้น คนโบราณเมื่อก่อนนั้นเปิ้นดูต๋าก็ฮู้ใจ๋ สื่อสารกั๋นน้อยเดียวเปิ้นก็ฮู้ละ บ่ใจ้เหมือนบ่าเดี่ยว มันเป๋นใดตุ๊ลุงบ่าเดี่ยว บ่าเดี่ยวนี้สื่อสารกั๋นนานฮู้เรื่อง ขนาดมีเครื่องอำนวยความสะดวก มีเครื่องมือสื่อสารกั๋นนัก แต่ก็เต๋มไปด้วยความสงสัย อันนั้นก็สงสัย อันนี้ก็สงสัย อันนี้มันหมายถึงอะหยัง มันเป๋นจาใด แต่ก่อนนี้ ดูต๋าก็ฮู้ใจ๋ หันปุ๊บเปิ้นก็ฮู้ปั๊บ บ่าเดี่ยวนี้ต้องอธิบาย อย่างตุ๊ลุงว่าอธิบายจ๋นถ่องแกะถ่องแก๋นน่ะ ลูกหลานบ่าเดี่ยวซ้ำยิ่ง เพราะฉะนั้น ตี้ตุ๊ลุงได้นำมาอู้มาจ๋าหื้อกับญาติโยมตังหลาย เกี่ยวกับเครื่องพิธีกรรมในล้านนาเฮา ตี้บรรพชนเปิ้นได้นำมาแฝงไว้ในเครื่องพิธีกรรมต่างๆ ตี้ได้อู้ไปตั้งแต่ต๋อนก่อน นี่เฉพาะเครื่องสืบจะต๋าบ่ได้นะ แฝงโดยธรรมะ แฝงโดยข้อคิด เรื่องราว สาระประโยชนะนัก ถ้าเฮาเก็บเอาก็เฉพาะตี้เครื่องจะต๋านี่บ่ได้นะ นับตั้งแต่สอนหื้อมีสัมพันธไมตรี มีมิตรไมตรี เอื้อเฟื้อเผื่อแผ่ แม้กระทั่งตั้งแต่อยู่ตวยกั๋นในบ้านในจอง ไม้กำหลวง ไม้กำใหญ่สามอันสามเล่มนั่นน่ะ เปรียบเหมือนเป๋นป้อ เป๋นแม่ เป๋นลูก ในบ้านในจอง สามเสาหลัก ป้อแม่ลูก มีความผูกพัน มีความเคารพนับถือ ป้อเคารพนับถือแม่ แม่นับถือป้อ ลูกเต้าเจื้อฟังเคารพนับถือป้อแม่ บ้านนั้นเมืองนั้นก็จะมีความสุข จะต๋าบ่ขาด ตรงกั๋นข้าม ป้อไปติ้ง แม่ไปติ้ง ก็เปรียบเสมือนไม้กำสามเล่ม มันแยกออกจากกั๋น กะเดี่ยวก็ปังกะดัง กะเดี่ยวก็โก้น เนี่ย เพราะว่าจะต๋าขาด แม้กระทั่งตี้อธิบายไปตะกี้ บ่ว่าจะเป๋นขัวหรือสะพาน อยู่บ้านใก้กั๋น ก็หื้อมีจิตปฏิพัทธ์ฮักใคร่เอากั๋นเป๋นปี้เป๋นน้อง เมื่อก่อนอย่างตี้ตุ๊ลุงบอกนะ คนนี้ไปอยู่บ้าน บ้านหลังปู๊น เปิ้นฝาก โอ้ เขาผ่อบ้านมาก็ เอา เขาฝากบ้านตวยเน่อ จะไปหั้นไปนี่ เอาไม้ฮวก ไม้บง ไม้เนี่ย กะแล่งวางประตู๋บ้านเหีย ก็แสดงว่าเจ้าของบ้านเปิ้นบ่อยู่ เปิ้นก็บ่เข้าบ้านกั๋นละ โอ้ เปิ้นมีบ้าน เปิ้นเอาไม้กะแล่งประตู๋ ขวางประตู๋นี่ บ่าเดี่ยวนี้ล็อกกุญแจ ใส่เหล็กดัด สองจั๊น สามจั๊น เผลอบ่ได้ ไปอยู่ งัดอยู่ ลักอยู่นะ ยิ่งถ้าเฮามีจิตมีใจ๋ บ้านใผบ้านมัน บ่สนใจ๋กั๋นซ้ำยิ่ง สังคมเฮาก็จะบ่น่าอยู่ เพราะนั้นต้องมีขัว ก็คือความสัมพันธ์ มีจิตมีใจ๋แบ่งปั๋นหากั๋น กิ๋นอันใดลำๆ ดีๆ ก็แบ่งสรรกั๋นไป เมื่อก่อนนี้ โอ้ ต้นไม้ต้นตอก เปิ้นปลูกเปิ้นฝังกั๋น ใค่อยากกิ๋นบะม่วง ไปขอ หน้าฮ้อน โอ้ ใค่อยากกิ๋นบะม่วงกับน้ำพริก ขอกั๋นได้ บางเตื้อก็ไปขอของเปิ้นมา มาปลอกมาซอยต๋ำน้ำพริก ยังเอาไปส่งหื้อเจ้าของเปิ้นตวยแถม อันเนี้ย เพราะมีมิตร มีกระจิตกระใจ๋ แบ่งสรรกั๋นไป เยียะกิ๋นเยียะว่า ก็แบ่งสรรปันส่วนกั๋นกิ๋นกั๋นไป บ้านมันเมืองนั้น จะต๋าบ้านนั้นดีเยี่ยม บ่ขาด ไปตี้ไหนก็มีคนฮัก คนใคร่ คนชม ตรงกั๋นข้าม แล้งน้ำจิตน้ำใจ๋ บ่สงเคราะห์ บ่อนุเคราะห์ บ่จ้วยเหลือกั๋น บ่แป๋งขัวข้ามไปหากั๋น บ่มีหม้อน้ำจิตน้ำใจ๋หากั๋น จะต๋าบ้านนั้นบ่เจริญ จะต๋าบ้านนั้นขาด ใผก็บ่ใค่จ้วย เอา ไปจ้วยมันเต๊อะ รวยบ่ดาย ขี้จิ๊แหมต่างหาก กล้วยล้ำมาหน้อย กูขอก็บ่หื้อ นะ อันเนี้ยมันจะเป๋นสิ่งบ่งบอกเถิงจิตใจ๋ของคนเฮา ถ้าเฮามีเอื้อเฟื้อเผื่อแผ่ มีก๋านเมือง บ่ต้องบอก เปิ้นตึงไปโละโละโละ อย่างเฮาสังเกตผ่อบางเตื้อนะ คนรวยมีก๋านมีงานได้จ้างลอ อี่ป้ออี่แม่ลองสังเกตผ่อ อย่างตี้เฮา ตุ๊ลุงเกยเล่ามาต๋อนก่อนๆ น่ะ บางคนประมาท โอ้ เดือดร้อนหยัง สตางค์มีเปอะเลอะ จ้างก่ะ สุดท้ายได้จ้างแต๊เน่อ ใผตึงมาจ้วย กิ๋นแล้วเขาก็เมือเหีย ถ้วยก็บ่มีใผล้าง เต็นท์ก็บ่มีใผก๋าง ดาครอบดาครัวก็บ่มีใผจ้วย ก็เพราะอะหยัง เพราะบ่ไปจ้วยเปิ้น มีจิตมีใจ๋หยังกับเปิ้น เปิ้นมีก๋านมีงานก็บ่ไป หรือไปก็บ่เยียะบ่หยุบบ่หยังสักอย่าง คนบ่าเดี่ยวจะเป๋นเช่นนั้นนะ ญาติโยมอี่ป้ออี่แม่เหย มือแข็งตี๋นแข็ง บ่ใค่จ้วยกั๋นละบ่าเดี่ยวนี้ ยิ่งบ่าเดี่ยวซ้ำยิ่งมีหน่วยงานราชก๋าน ยกตั๋วอย่างง่ายๆ อะ อย่างเทศบาล โอ้ เปิ้นก็อุตส่าห์จ้วยสงเคราะห์เนาะ มีเจ้าหน้าตี้ มีพนักงานไปมีก๋านมีงาน ไปก๋างเต็นท์กา ไปแป๋งหั้นแป๋งนี่กา เอาเข้า เอาเข้า บ่หยุบบ่ก๋ำ อะหยังก็เทศบาล อะหยังก็เทศบาลไปหมด สามัคคีกั๋นบ่ค่อยมี น้ำจิตน้ำใจ๋ก็บ่ค่อยมี ห่างหายไป อันเนี้ยเปิ้นฮ้องว่าจะต๋าขาด จะต๋าหักไป ดังนั้นก็ฝากไว้เน่อ กับญาติโยมสาธุชนเฮาตังหลาย อยู่โดยกั๋นบ้านใดอยู่ตี้ไหนก็หื้อมีจิตมีใจ๋โอบอ้อมอารี วจีไพเราะ อู้ม่วนจ๋าหวาน บ่ถ้าไปอิจฉา บ่ถ้าไปต๋าฮ้อนกั๋น หันเปิ้นมีก็บ่ถ้าใค่ได้ หันเปิ้นขี้ไร้ก็บ่ต้องไปดูแควนเปิ้น เพราะมันเป๋นเรื่องของกรรมของใผของมันตวย เปิ้นได้สร้างสมจะได้มา มันก็บ่หนีไปไหน เฮาก็จ้วยกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป บ้านนั้น วัดนั้น เมืองนั้น จะต๋าก็จะดี มีความสามัคคีปรองดองกลมเกลียวกั๋นไป เรื่องใผเรื่องมัน เรื่องดี เฮาก็เก็บเอามาคิดพิจารณา อันตี้มันบ่ดีก็บ่ต้องไปสอดไปฮู้ ยิ่งสมัยบ่าเดี่ยวนี้ซ้ำยิ่ง อะหยังหน้อยก็ไปโพสต์ อะหยังหน้อยก็ไปโจมตี๋บีฑากั๋น เปิ้นฮ้องว่าแล้งน้ำใจ๋ บ่ค่อยเอาจิตเอาใจ๋ บ่ค่อยจ้วยเหลือเอื้อเฟื้อเผื่อแผ่กั๋น สังคมปัจจุบันนี้นะ ก็ฝากไว้เน่อ กับญาติโยมศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาฟังมาชมก็ดี อันไหนตี้มีสาระ มีประโยชนะ เหมือนดังตุ๊ลุงว่าแต๊โล ก็เก็บเอาไปเน่อ คิดพิจารณาเอา ก๋านอย่างต่างๆ ตี้จะทำหื้อเฮามีความสุข สุขก๋าย สุขใจ๋ สุขใจ๋เป๋นสิ่งสำคัญหน้อย ความจริงสำคัญตึงกู้นั่นน่ะ ตึงก๋ายตึงใจ๋ แต่ว่าถ้าใจ๋เฮาสุขสำราญบานใจ๋ มันจะพ่วงไปเถิงก๋าย ตุ๊กข์ก๋ายนี่เปิ้นว่ามันปอทนได้นะ แต่ตุ๊กข์ใจ๋นี่ลำบาก ดังนั้นตุ๊ลุงก็ฝากไว้กับทุกท่านเนาะ ก็ไปกึ๊ดพิจารณาเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย ขอบคุณทุกท่านเนาะ ตี้เข้ามาติดต๋ามฮับชม ฮับฟัง ตางหน้าจอทีวีวัดฝายหินก็ดี หน้าจอของวัดวังสิงห์คำก็ดีเนาะ ขอบคุณเจริญปอนต้อนรับครูบอย เทพประสิทธิ์ ต้นเฮือด โยมปี้อัญชลี คำกิตติ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนปี้หนานล่า หนานจรัญ ปิยะจันทร์ เจริญปอนยายเพลิน เปื้อนเกษตร แล้วก็เจริญปอนป้าพัก ป้าพัก เจริญปอนปี้หนานคำมูล พือพอ ก่ำลังเข้าชม ได้เห็ดถอบนักก็ส่งมาพ่องเน่อ เจริญปอนโยมแม่ดาหวัน คำวังเน่อ ก่ำลังติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ตวย ก็เหลือเวลาแถมหน้อยเนาะ ตุ๊ลุงก็จะได้อู้จ๋าประชาสัมพันธ์ข่าวสารของตางวัดหื้อญาติโยมตังหลายได้ฮับทราบ ก็รายก๋านนี้ก็จะเป๋นจะเนี้ยเน่อ เตสน์ธรรมพ่อง เอาข้อคิดสาระเรื่องราวต่างๆ มาอู้มาจ๋าสลับไปพ่อง ก็หวังว่าคงจะเป๋นประโยชนะกับทุกท่านตวย ก็ใก้เข้ามาตึงวันตึงวันเน่อ ญาติโยมตังหลาย งานทำบุญประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประจ๋ำปี๋ 2566 ของวัดวังสิงห์คำ ก๋ำหนดก๋านวันเสาร์ตี้ 15 กรกฎาคม วันอาทิตย์ตี้ 16 กรกฎาคม แล้วก็วันจันทร์ วันสุดท้ายตี้ 17 15 16 17 กรกฎาคม เดือนหน้านี้เน่อ งานทำบุญสรงน้ำพระธาตุ ใส่ขันดอกปู๋จากุณหลวง 108 แล้วก็ถวายตานต้นเงิน เปื้อสมทบทุนสร้างกุฏิสงฆ์โฮงหลวงของวัด ก๋านนี้ตุ๊ลุงขอน้อมเอิญเจิญจวนเน่อ สาธุชน เอฟซี แฟนรายก๋าน อี่ป้ออี่แม่ บ่ติดภารกิจก๋านใด ก็มาร่วมบุญกุศลตวยกั๋นเน่อ ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ก็เปิดโอกาสหื้อญาติโยมได้ใส่ขันดอก สรงน้ำพระธาตุตลอด 3 วัน 3 คืน ได้ถวายตานต้นเงิน ถวายตุงปัจจัยหลายๆ อย่าง แล้วก็ตุ๊ลุงได้เจิญจวนทุกท่านร่วมเป๋นเจ้าภาพในก๋านถวาย หรือว่าเป๋นเจ้าภาพสังฆตาน ตี้จะน้อมถวายพระเจ้าพระสงฆ์ ในโอกาสตี้ได้นิมนต์มาโปรดเมตตาเจริญพระพุทธมนต์ ตึงหมดตึงมวลประมาณ 50 รูปนะ 3 วันนี่นะ 3 วัน 3 คืนนี่นิมนต์ตุ๊เจ้าพระเณร ตุ๊เจ้าพระเณรก็ประมาณ 50 กว่าต๋น 50 กว่ารูป มาโปรดเมตตา ก็น้อมเจิญจวนญาติโยมตังหลายได้ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่ ชุดละ 2,500 บาท สังฆตานชุดใหญ่ 2,500 บาท แล้วก็ชุดก๋างชุดละ 500 บาท ตลอดจ๋นชุดปู๋จาพระธาตุเจ้าเจดีย์ ชุดละ 299 บาท ต้นเงินตี้จะสมทบสร้างกุฏิสงฆ์โฮงหลวง ก็ต้นละ 999 บาท หรือต๋ามจิตเจตนาศรัทธานาบุญเน่อ นะ ก็เจิญจวนทุกท่าน ก็มีเจ้ามูลศรัทธาเพิ่มเติม ขอบคุณโยมแม่แสงเอ้ย เตชะตา พร้อมลูกหลาน ร่วมทำบุญสังฆตานชุดก๋างหนึ่งชุด 500 บาท โยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ นางสาวกัญญา พลหาร บ้านดอยซิว เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่อุ๊ยบัวไหล ปิยะจันทร์ แล้วก็ป้อน้อยดวงพล พลหาร นะ ร่วมทำบุญตวย ขอบคุณโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพสังฆตาน ชุดกลางสองชุด เป๋นเจ้าภาพชุดถวายพระธาตุเจ้าเจดีย์สามชุด แล้วก็เจ้าภาพดอกบัว รวมเป๋นจ๋ำนวนปัจจัย 2,000 บาท ขอบคุณโยมแม่ละอองแก้ว ชุ่มใจ บ้านเจ็ดยอด ร่วมทำบุญสังฆตาน อันชุดถวายพระธาตุเจ้าเจดีย์ อันมีประทีปโคมไฟดอกบัว แล้วก็ตุงปัจจัยหนึ่งชุด 300 บาท แม่สมทรง สิทธิตา ดอยซิว หนึ่งชุด แล้วก็มีโยมแม่สังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร ร่วมทำบุญหนึ่งชุดเนาะ ขอบคุณทุกท่านตวย นอกจากนั้นก็จะมี อันนี้หนังสือ มีแม่น้อย หรือว่าแม่จันติ๊บ อุดคำ ดอยซิว ก็ร่วมสังฆตาน ถวายพระธาตุ สังฆตานชุดน้อยหนึ่งชุด 500 บาท นี้เปิ้นจะฝากปี้หนานมา ก็ขอบคุณตวย ในส่วนของหนังสือ หนังสือที่ระลึกงานทำบุญครบ 5 รอบ 60 ปี๋ของตุ๊ลุง อันนี้ปู๊น เดือนสิงหาปู๊น ก็มีโยมแม่แสงเทียน แสงรุ่งเรือง โยมแม่แสงเทียน แสงรุ่งเรือง บ้านสันขยอม ป่าขามหลวง สันป่าตอง พร้อมลูกหลานตันเต้า ก็ร่วมเป๋นเจ้าภาพจัดพิมพ์จ๋ำนวนเจ็ดเล่ม เจ็ดเล่ม ขอบคุณอนุโมทนาบุญตวยเนาะ อ่ะ ด้วยเวลาจ๋ำกัด เผื่อญาติโยมใค่อู้ใค่จ๋า ใค่ร่วมโมทนาบุญกับตุ๊ลุงก็ ต๋อนนี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋าเนาะ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เข้ามาได้เนาะ ขอบคุณกับโยมแม่อรวรรณ ธรรมทอง โยมแม่อรวรรณ ธรรมทอง หรือว่าแม่หมอน ปู๊นบ้านนครเจดีย์ ละปูน อันนี้ก็ร่วมพิมพ์หนังสือสี่เล่มนะ ขอบคุณอนุโมทนาบุญตวย ใผฟังอยู่ตี้ไหนตังใด จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เหลือเวลาแถมหน้อย เอา เข้ามาได้เนาะ เข้ามาได้ 0817836540 มีไหมเอ่ย ใผจะอู้ตวย โยมตู่ โยมสุรัตน์ เสาคำ โยมคำมูล ผือพอ บอกติดต๋ามต้านอาจ๋ารย์พระครู กับมรดกธรรมกำเมืองเน่อครับ สาธุ ขอบคุณอนุโมทนาเน่อ ยังดักปิ้งบินบ่อย เออ เข้ามาละ เจริญปอน เออ ว่าจะได้ สาธุ อนุโมทนาเน่อ โยมแม่สมทรง สิทธิตา บ้านใหม่ร่องวัวแดง ติดต๋ามรับฟังตลอด สาธุ บุญฮักษา เจริญปอน สาธุ เตศน์ธรรมบ่ฮู้เรื่องเนาะ อ๋อ เป๋นยาย อันวัยรุ่นกะ เออ เออ ก็สลับไปพ่อง เออ สาธุ อนุโมทนาเน่อ เออ สาธุ อนุโมทนาเน่อ ขอบคุณโยมแม่ดาวเรือง จากสันทราย ก็ตุ๊ลุงก็พยายามเนาะแม่เน่อ สลับไปพ่อง บรรยายเอาเรื่องนั้นเรื่องนี้มาอู้มาจ๋าพ่อง อย่างตางคลื่น 96 เฮาบางเตื้อก็เตศน์ธรรมพ่อง อู้พ่อง พยายามสลับรายก๋านกั๋นไป เจริญปอน ยายผะเลิศ เอ สาธุ ฝนตกก่อ โอ้โห นี่ยังไม่มีสักเม็ด มีแต่ครึ้มครึ้ม อันบ่ โยมาตังเพพ่องกั๋นเน่อ โยมาในวังไปพ่อง สาธุเน่อ บุญฮักษา สาธุ แม่ศรีสังวาลย์ พุทธจันทร์ ยายเพลิน เพื่อนเกษตร ตุ๊ลุงจะเล่นเปิ้นยายเพลิด จื้อเปิ้นยายเพลิน เพื่อนเกษตร หรือแม่ศรีสังวาลย์ พุทธจันทร์ อ้าว ใผฟังอยู่ตี้ไหนตังใด รายงานโต๋ เข้ามาได้ตังหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้จอดสถานีสุดท้ายอยู่ตี้เด็กหญิงดาหวัน คำวัง ได้ยินข่าวว่าเปิ้นฟลุกอี้นะ เปิ้นฟลุก ฟลุกก็เก็บไว้พ่องเน่อ สรงน้ำพระธาตุนี่ก็เอานักๆ ได้ยินว่าเปิ้นฟลุกนะ ฟลุกหยังตุ๊ลุง ไม่รู้ละ ไปถามแม่เลี้ยงดาหวันคนเดียว ป้าพัก โตย ป้าพักผักสด ป้าพัก แม่เลี้ยงพัก ก็รวบรวมพลเน่อ จวนป้อเลี้ยงมณิษฐ์โตย แล้วก็รวมพลสมาชิก ช่วงนี้งดตังอื่นพ่อง หันเปิ้นไปหั้นพ่อง ไปนี่พ่องนะ งดพ่อง งดไปไหนตุ๊ลุง งดเอาไว้บ้านเฮาพ่องเน่อ แป๋งโต้นหลวงๆ แป๋งโต้นใหญ่ๆ จะได้จ้วยกั๋น ในก๋านงานบ้านเฮาหื้อมันสำเร็จไป เอา เด็กหญิงจันทร์คำ แสงบุญ ว่าใด หลับม่วนเนาะ ดีละ สาธุเน่อ เด็กหญิงจันทร์คำ ฝนตกดอยสะเก็ด หลับม่วนดี เอา แม่ปราณี สาธุ ฝนบ่ตกกะตังหนองแต้น อ๋อ ดีละ มันตกก็ดีละ ได้ชุ่มฉ่ำ จุ่มเย็น ช่วงนี้อันเริ่มมันเฒ่าแก่แล้วเหรอ เริ่มเข้าวัดละ มันเริ่มแก่ เริ่มเข้าวัด ฮะ ปอก่อน มันเริ่มนักละ เริ่มเข้าวัดโละโละแล้ว มันเป๋นสาว มันบ่เข้า เมื่อเป๋นสาวนะ มันบ่เข้ายังโคนนะกะแม่ เป๋นสาวบ่เข้า เข้าก็เหน็บดอกปิ๊กซิก บ่าเดี่ยวนี้ดอกก็บ่เหน็บ หยังก็บ่ได้ ปอดเท่าดำพืดดำผืด สาธุ ขอบคุณ อนุโมทนาเน่อ สาธุ บุญฮักษา ขอบคุณโยมแม่ปราณี แม่ถามจะเอาก่อเห็ดถอบ ช่วงนี้ไหลเข้ามาพ่องละ เดี๋ยวปุ้น สรงน้ำพระธาตุปุ้นจะบอกหมอกจะต้มนะ เผื่อม่อนได้ถูกละ เดี๋ยวยังแปงอยู่ เอา ใผจะอู้ตวยตุ๊ลุงเข้ามา เหลือเวลาแถมหน้อยเน่อ จะหมดละ เวลาใก้จะหมดแล้ว ป้อแต๊บดียังหนุ่มอยู่ มันใจ้แก่เตื้อ ปี๋นี้มันออกจ๊า ฝนก่ำลังลง ก็ใจ้ถูกๆ หน่อย ลิตรนึ่งก็แปงอยู่ 200-300 อยู่ เห็ดถอบ กิ๋นป่องปี๋ป่องเดือนไป ผีต๋าย ผีต๋าย แล้วก็แม่นแล้ว ผู้เสียแล้ว ผีต๋ายหลวงป้อ ท่านพระครูอุปถัมภ์ วัดอันหยังก็ ป่าแพ่ง โอ้ เปิ้นซื้อไว้นักเน่อหลวงป้อนะ เปิ้นจะไปซื้อตี้หนุ่มๆ ไว้เป๋นถังปุ้น มาต้ม ต้มใส่ช่องฟรีซไว้ โอ้ มันยังบ่เตือนนี่ เสียงสัญญาณดังปิ้ง อ้าว เจริญปอน โยมแม่จันดี เดี๋ยววันสองวันเนี่ยจะส่งของดีไปหื้อ สาธุ เจ้า อนุโมทนา แม่จะล่องมากับว่าส่งมา จะส่ง อันเนี้ย เคอรี่อะ ล่อนเข้าไป ไปไหนกันวันนี้ วันนี้หยุด ทำกับข้าวไปวัดกัน อ๋อ สาธุ อนุโมทนานะแม่เน่อ เจ้า เจริญปอน สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ วันนี้มาตึงสิงห์เหนือ เสือใต้ แต่ชายกลางไปไหนบ่ฮู้ ดักปิ้ง คุณหญิงนางก็ถ้าบ่ลุกแต่บ่ฮู้ ว่าเล่นได้ลุกเจ๊า แต่ถ้าบ่ได้ฟังครับวันนี้ เหลือเวลาอีก 3 นาทีสุดท้าย ใครจะอู้ตวยเข้ามา เจริญปอน ดีละ เออ อยู่แม่กำปองบ่ เออ มาทำบุญใส่ขันดอกตวยกั๋นเน่อ บ่ได้มาเจ้า แห่ๆ เนี่ย อันแห่ๆ นี่มี 10 เปอร์เซ็นต์ตะ โอ้ ไปกั๋นตุ๊ลุง จะเหมารถกั๋นไป เออ นั่นเต๋มร้อย แห่ๆ นี่ 10 เปอร์เซ็นต์ ถ้าหนีตึงมาเนาะ ถ้ามันบ่หนีก็คือบ่หนีเนาะ ว่าเล่นบ่ได้ ว่างก็มา บ่ว่างก็แล้วไปเน่อ ไม่เป็นไร เออ สาธุ อนุโมทนา เจ้าแม่กำปอง สุดแล้วแต่เนาะ อย่างตุ๊ลุงบอก ใผว่างก็มา ใผบ่ว่างก็แล้วไป ไม่ได้บังคับ ก๋านนี้อย่างตุ๊ลุงบอกน่ะ หน้าบุญใผหน้าบุญมัน เออ อันถ้ามันหนี มันตึงหนีอะ อี่แม่เขาจั่งว่า ถ้ามันบ่หนี อย่าได้มันตึงบ่หนี แล้วแต่ ว่างก็มา บ่ว่างก็บ่เป๋นหยัง บ่ได้บังคับเนาะ บุญใผบุญมัน ก็อย่างตุ๊ลุงบอกนั่นน่ะ สมัยปัจจุบันนี่ป้ออี่แม่เหย บ่ถ้าไปรอลูก บ่ถ้าไปรอหลาน เออ นี่ยายบ่รอเขา นี่ยายตุ๊ลุงใผไปส่ง โอ้ จวนกั๋น เขาบ่มา เออ อันก็แล้วไป คนเฒ่าบ่าเดี่ยวนี้เปิ้นเกาะกลุ่มลุมลากั๋นแล้ว เปิ้นฮ้องไปเป๋นกลุ่ม เป๋นกลุ่ม เออ เฮาไปใส่ขันดอกวังสิงห์คำบ่ เนาะ อันอินตะขินเฮาก็บ่ได้ไปนะ มาไปวัดวังสิงห์คำ เก็บ เฉลี่ยไปเฮาอเมริกันแชร์ เก็บกั๋น สมมุติรถมันต่างได้ 12 คนเนาะ ถ้าจะลุกอย่างแม่กำปองมาเนี่ย แม่กำปองมาวังสิงห์คำนี่เหมาก็จะประมาณ 500 เอา 500 ถ้า 500 ถ้า 10 คนก็คน 50 บาท ถ้ามาสี่ห้าคนก็หารกั๋นไป โอ้ มันมาลงโป๊ะ เตียวเข้าวัดโละโละ ป่อยมันจะไปจอด นั่นก็เรื่องของมัน เบิ้นเน่อ กี่ขั้นตอนแล้วเน่อ มาฮับอี่แม่ มันก็เถิงเวลาก็มาฮับก็ปิ๊ก แผวตี้เข้าได้บ้านบุ แวะกาดแหมก็ได้ ลองเอาลูกหลานมาส่ง แวะกาดหน่อย หน้าก๊อกงอก เบิดจะแวะหั้น เบิดจะแวะนี่ เปิ้นฟั่งจะไปงานโจมแหม อันเนี้ย ฝากไว้เน่อ อี่ป้ออี่แม่เน่อ ใค่ไปกิ๋นไปตานหั้นหั้นนี่ ไปวัดกาไปหั้น พยายามรวมกลุ่มกั๋นไว้ เดี๋ยวมันเป๋นอย่างนั้นน่ะ รวมกลุ่ม รวมกลุ่มกั๋นไป เนี่ย อย่างแม่ครูเหรียญทองเนี่ย เปิ้นมา เปิ้นมาเป๋นกลุ่มเหรอ ว่าจะดอย ฮัลโหล เต๊เอี้ย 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 มาอู้เต๊เอี้ย เออ ดีละ เออ ดีละ มาใส่บาตรตุ๊ลุงพ่องกะ เออ สาธุ อนุโมทนา แม่ครูเหรียญทองจะฟั่งไปใส่บาตรตวย กั๋วตุ๊ลุงน้อยจ่อยตวย ก็เลยตั๊กตุ๊ลุงเหียก่อน สวะขะลกปก ล่นไปใส่บาตร ดีละ โมทนาบุญตวยเน่อ อัน ตะเลาะตะแลหมดเวลา เวลาหมดละ นำรายการจากทุกท่านไปก่อนเน่อ อู้กั๋นม่วน อู้กั๋นนัว ใค่หัวกั๋นม่วน ก็ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตางทีวีวัดฝายหินก็ดี ฮับฟังตางบ้านตางสถานีก็ดีเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง